సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ లో లైట్ వెలగట్లేదు. కస్టమర్ మాకు కాల్ చేశారు, ఇన్స్టాగ్రామ్ లో చూసి కస్టమర్ కి సాటిస్ఫై చేశాము కంప్లీట్ గా. కొద్దిగా ఎలుకలు కొరికినాయి బ్యాక్ సైడ్ లో, దాని వల్ల కొద్దిగా లైట్ వెలగలేదు. ఇప్పుడు ఓకే అయిపోయిందండి. బట్ ఇంకోటి దీంట్లో కొద్దిగా గ్యాస్ ప్రాబ్లం కూడా ఉండే, ఆ గ్యాస్ కూడా రిప్లేస్మెంట్ చేశాము. ఇన్వర్టర్ మోడల్. మీకు ఎలాంటి సర్వీస్ కావాలన్నా, ఎక్కడ ఏ ఏరియాలో మీకు సర్వీస్ కావాలన్నా మాకు కాల్ చేయండి. 300 మాత్రమే విజిటింగ్ ఛార్జ్.